আল্লাহ। ইয়াল্লা, গফি ওগু। ইয়াল্লা, বাগো। আব্দুল্লাহ তা। ইয়াল্লা। তুরা কমিয়া যাও। না রে বাবা। তুরা, তুরা, আইজ তুরা না, শোনা ভাই। তুরা কইমু আইজ। আমার কইস না ভাই। তুরা এখন ইফতার সময় অই গেছে ভাই। আইজ ফাজিল কইতাম না, তুরা কইমু। দুকান কইমু, হ্যাঁ? দুকান। তে বাট্টি বাট্টি করবো। বাট্টি করি কইমু। বেশ লম্বা দিস না কিছু। কাইল রাইতকুর ঘটনা কই। হ্যাঁ। বইছি ভাত খাওয়াত। এক বায় মখা মাছ, এক বায় ইচা মাছ, এক বায় রউ মাছ, এক বায় ফাঙ্গাস মাছ, এক বায় ভেটকি মাছ। মাছ পাঁচ জাত। মাংস তিনটা কি চাইর জাত। আর সবজি? ওই, বেশ লম্বা অই যার। 18 না 19 জাত সবজি মিলাইয়া। মাত হুনো। ইটা পুরা বেড়িয়া মানে ফ্লোরো বিছাইছি। আর কইছি ভাত আনো, খাওয়া আরম্ভ। খাইতে খাইতে 1:30টার সময় বইছলাম খানিত, লাস্টে কইছইন 10 মিনিট বাকি রইছে। আর উঠো, ওই, শেষ অওয়ার টাইম। অত খাওয়া খাইছি, বাদে বাদ বাকি এরা ঘুম থাকি উঠি। ইয়াল্লা, আমি নাই তো ঘুম। না, না, হুনো না, হুনি যাও, হুনি যাও। হ্যাঁ? বাদে বাদ বাকি এরা ঘুম থাকি উঠিছইন। উঠিয়া 10 মিনিট রইছে, জলদি আইছইন তো ভাত খাইতা। আচ্ছা, হুনছি, হুনছি। না, না, হুনি যাও, হুনছি, হুনি যাও, হুনি যাও, ভাত খাইতা। হ্যাঁ। ভাত খাওয়াত লাগার বাদে দেখইন ভাত নাই। ওই যে হুনছি, হুনছি। বাদে সারা মানুষ খাইল উপাস রইছে না, আচ্ছা, সব তো খাইছে। পুরা পেট ভর্তি। আজকে রোজা আমার শান্তিতে কাটে, দেখো না। ইয়াল্লা, ইয়াল্লা। ইয়াল্লা, ইয়াল্লা। ইয়াল্লা রে ভাই। ইয়াল্লা, হঠাৎ লাগিছে। ইটা কিতা মাতে? ইয়াল্লা, এগু গফ দিছে রে বাবা রে বাবা। ও তো জানলাম, এগু গফ দিছে। ইয়াল্লা, বেটা দিলে মারিছে। ও চাচা, খালি দৌড়াও কি? ইয়াল্লা, ইয়াল্লা, অত লম্বা এখন। কিতা অত লম্বা? ও অত লম্বা লম্বা দিছে। কি গিয়ে? ওই যে বাহারে। ও, গফি বাহার। তোমার ভাইর জন্য হতো। ইয়াল্লা, ইয়াল্লা, আমার ধরে রাখিছে। না, কি না হুনলে মানে না। আর রোজা মাস। এগু গফ দিছে, আমার ফেটা লাগিছে। আমি যাই গো। আচ্ছা। খান দিতে। আমি ওবা যাইতাম। চাইস, ফাতা ভাই, চাইস। না, আমি ইয়াল্লা। আজকের দিনটা কাটাইতাম কিলা রোজা মাসর দিন। ওই, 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 হুনি যা। কিতা অইছে, কিতা অইছে? তোরে জিনিস এগু কইতাম আসলে। কও। কাইল উপরেদি হেলিকপ্টার এখান গেছিল বুঝছলি? ও, বুঝ পাইছি তো গেছে। ওখান থাকি কিচ্ছু পড়ের বুঝছলি? না, পড়ের পরে তো কিচ্ছু বুঝ পাইছি না। ওর বেটা সারা দুনিয়া গেলা, সারা গাঁওয়ালা এখন পেট্রোলর গন্ধ করে, তুমি বুঝছস না? না, আমি গন্ধ বুঝ পাইছি না। তে তোরে কিতা কইতাম, তে হুন তুরা কই। কাইল ঘরর পিছে বার অইছি। বার অইয়া চাইয়া দেখি ইটাও পিছে অনো বাঁশবিলর কোনাত হাগারো আর কি। ফটই এগু বুয়াত। ওলা জানে কইছে ফটইর মাংস খাইতাম। আনছি ছটকা ঘর থাকি আনিয়া টাস করি মারছি ফটইরে। ছটকা দি। ফটই পড়ছে না। লাইগ গেছে গিয়া হেলিকপ্টারর ট্যাঙ্কি। ইয়া, ইয়া, হেলিকপ্টার ট্যাঙ্কি তোমার মারো ও তো, তোর এইসে মারছি আর কি, অত স্পিডে। বাদে উদয় একটা ফুট্টা, ফুট্টা, ফুট্টা করি কিতা পড়া লাগাইছে, একটা আতো পড়ছে, হুঙ্গিয়া দেখি পেট্রোলর গন্ধ। বাদে যেমনে দিছি দৌড় দিয়া ঘরো হামাইয়া আর বার অইছি না। ইয়া। সারা গাঁওয়ালায় বুঝছইন, তুমি বুঝলায় না। ওই বুঝাও, খানো যাইতে। তুমি ঠিক আছো রে? ওই, ওই বুঝাও। ইটা আর কেউরে কইও না, পুলিশে ধরি লিব। এ, হুনি যাও, হুনি যাও, হুনি যাও, হুনি যাও। একটা জিনিস তুমরারে কইতাম, আমি শান্তি পাইয়ার না ঘুম থাকি উঠার বাদ থাকি লইয়া। কিতা জিনিস কইলাও যাইতাম, কি সময় কম? কাইল রাইতরে বা এক জাত মাছর ডিম দি ভাত খাইছি, আবো জিবরাত টল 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 করের। তুমি খাইলায় কেনে ই মাছর ডিম? আর কইস না, কাইল হউ উত্তর বন্দে দি আটি আটি আইয়ার। আখতা ওলা দাঁড়ো, ওলা কুটি কুটি গাত্তাইন আছে দেখছত মানে। আখতা উদয় গাত্তার মাঝে কিতা ভুট ভুট করের। আমার সন্দেহ আইলো মাছ নি না কিতা না অন্য কিচ্ছু। দাঁড়ো আসলো বেড়র কুফি টান দি তুলছি। তুলিয়াও যেমনে মারছি গাছ উঠি ফার। বাদে টান দি তুলছি কইয়া তো মাছ উঠি গেছে, চাইয়া দেখি 2.5 কেজির মতো খালি ডিম। কি জাত মাছ কইতাম পারতাম না, মাছ গেছে গি ডিম পাইছি কইলাম, বাদে ডিম সারা জমাইয়া গেঞ্জি আসলো ভিন্ন গেঞ্জিত জমাইয়া লইয়া বাড়িত আইয়া খাইছি ফতাবালা, বড় শান্তিতে খাইছি, আরাম পাইছি। তোমার এখন কই লইছি, এখন আমি শান্তি যাও। আচ্ছা, যাও, কি সময় এখন? দোয়াই আল্লাহ, দোয়াই আল্লাহ, কি জাত সাংঘাতিক গফ আর ও ভাই মানুষ এগু। কথা অত বালা, বেটায় আনাইলে মানুষ পাইলে না নি, ঘন্টা 1.5 ঘন্টা আটকাইয়া রাখে গফ করবার লাগি, আমরারে শর্টকাটে ছাড়িয়ে দিলে। আল্লাহ। এটা এখান থেকে বেটাই। ও, বাগার বাইরে পাইছিলাম। ইচ্ছা কি জাত গফ, সাংঘাতিক গফ দেইন বাগার ভাইয়ে। কইন কালকে 2.5 কেজির যদি ডিম পাইলিছইন, তাইলে উত্তরর বন্ধ। মাছ পাইছইন না, ডিম বুঝিন পাইছইন। তাতে গেঞ্জিত করি লইয়া বাড়িত আইছইন। আচ্ছা, নি। কথা বালা খাইছি। গফ দিতে রাইন। হ্যাঁ? তো আইস, তুই দৌড়ে পাইলিস নি? আমরা দৌড়ে পাইলি। ইয়া আল্লাহ, আমি ওদিন বাগিতে পারছি না। এখন খানো। ওই তো বাইদি গেছে। বাইদি গেছে। ইয়া আল্লাহ, বাইদি তা ফত পাইমু নি? ও পাইবা। পাইবা, পাইবা। ইয়া আল্লাহ, যাও, যাও, তুমি যাও। হ্যাঁ? অন্য বায় যাইও কি, বেগা কাটিয়া। ইয়া আল্লাহ, বায় যাই। ইয়া আল্লাহ, কি টাকাল ভাই। ইগুন কিমান, কত আল্লাহ আসলে দয়া কিমান দেবাইছে ইগুন তোরে। আমি বায় যাই গিয়া। কোনো বাড়ি খানো নাই গিয়া কোনো রকম। দোয়াই আল্লাহ। ইয়া আল্লাহ, ইয়া আল্লাহ। ইয়া আল্লাহ। ও বাকি না যাই গিয়া। ইয়া আল্লাহ, ইয়া আল্লাহ, হউ দেখো। জানলে তারা ফাইলাম ফটো, হউ দেখো। আব্দুল্লাহ দা, ওই। হুনি যাও। না রে বা, আমি যাইতাম গিয়া। হুনি যাও। আমি যাইতাম গিয়া, ইফতার আইছে, হুনি যাও, যে এক অঘটন ঘটছে আইজ। আমার ইফতার সময় আইছে রে বা। আচ্ছা, করবা। আচ্ছা, জলদি বাবা, বাট্টি করে যে এক অঘটন ঘটছে। আমি যাইতাম সেরাগিত রওয়ানা দিছলাম। আচ্ছা, আচ্ছা। তোরা ইফতারর লাগি কিছু খানি টানি আনতাম। আচ্ছা, আচ্ছা। আমি তো সেরাগি ছাড়া খাই না। আরে বাট্টি কই দে রে বা? হ্যাঁ। আচ্ছা, হুনো না, যাইতে সময় অনো উবাত রোডর কান্দাত গাড়ি এখান সিগন্যাল দিয়ার, এর মাঝে অটো এখান আইয়া আমার আতো ধাক্কা মারি দিছে। আচ্ছা, বাদে? উঠিছে রাগ, যেমনে মারলাম। ইয়াল্লা। এ দম লাগো, দম লাগো, ইয়াল্লা, ইয়াল্লা। দম লাগো রে বা, দম লাগো। হুনো। ইটা কিতা গো? হুনো। ইটা কিতা গো? তুরা রইছে, তুরা রইছে, হুনো, হুনো। ইয়াল্লা, ইয়াল্লা, ইটা কিতা গো? আচ্ছা, এবার জলদি আটাই দে। বাদে গাড়ি খান গিয়া পড়ি গেছে জুরো। আচ্ছা। আর মানুষ আছলা দুই তিনটা ইখানো। আচ্ছা। আর ছটফট করতরা, দেখিয়া দুখ লাগি গেছে। বাদে আমি তো জানো, দিল নরম। আত দিছি, অটোর হ্যান্ডেলও ধরছি, মেশিনও আর কি, ইয়াল্লা। স্টিয়ারিংও মারছি। ইয়াল্লা, this না, ধর। হুনো রে বা, হুনো, হুনো, বাদে রোডর উপরে গাড়ি ওখান থইয়া আমি আইছি। বহু ভাই বেশ দিলাইলাম না কিতা। বেটা যে রেস দিল, কানো গিয়া নি উল্টিয়া পড়িয়া মরের। আমার গফ আর বেটার মরা। যাউক, যে সময় যাউক। বেশ মনে দিব। ইয়াল্লা, কে বাগো। কিতা অইছে, চাচা? কিতা অইছে? কিতা অইছে? আর যাইতে পারে না। তুমরারে পাইছিল বারে। আমি কইছি, আমি কুনাকুনি। গিয়া পাই মোর আগে। যেনে বেটা গফ লাগাইছে। অটো ইখানে ফেলাইছে হয়। আল্লাহ। পুরা হুঁজি আমি আইছি। ও ভাই, আর দেখছি। আগুয়া যাইতে, বাগো। আল্লাহ, ভাই, যাইতাম আসলাম। বাগো। ইয়াল্লা, ইয়াল্লা। বাগো, বাগো। গফিয়া। ইয়াল্লা, ইয়াল্লা। ইয়াল্লা। গেছে কি, গেছে কি, গেছে কি? অনুভব, অনুভব। গেছে কি? আমি তো বাদে গেছিলাম, হয়, কোনো যাইমু গিয়া। বাজি দাম। কেমন তো অইছে না? গফর জ্বালায়, বাগা লাগছে। আচ্ছা, হ্যাঁ। এগুলা তো আমরা বাঁচতাম কিলা? এই কেজন পাইয়ারলেও 1.5-2 ঘন্টা পাইয়ার লো গো, পাইয়ার লো গো। ও রোজা মাইয়া দিনো, আমরা আঙ্গা জান না। 2 ঘন্টা দিনো মানিলে। যাওয়া যায় না, তো দুই টান মারি দিবা, যাওয়া যায় না। এখন এক কাম করি, বাঁচার কোনো লাইন নাই, এক লাইন এগু আছে, যদি মানো। হে হলো গফ দিব, হে গফ দিব বন্ধ করতে নাই। ও হে তো ডাক দিব, তুমি তো যাইতা গিয়া। ইয়া, হে কইব, আমি অটো ইটাই ফেলাইছি, তুমি ট্রাক ইটাই ফেলাইছি। এই মতো তাতে ডাবল তিন ডাবল গফ দেওয়া লাগবে। দিলে না নি, ও হে তো গফ দেওয়া লাগবে। এবার দেখো, কাইল থাকি আইজ আমার আর আমার দৌড়িতাম নাই। কত দৌড়ি বাইরে বো। কাইল থাকি তা দেখা হবে তোমার গফ লাগাই দিম, বুঝছো নি? হে আমরার বাকি তো সুজা আমার। ও লাগে তারে এই গফ শেষ কমানি লাগবো। আর গফ কমাই কোনো লাইন নাই। এই যে রোজা মাস, শান্তি তো নাই। যারে ভাইবো খালি গফ। গফিয়ার লগে গফি অইতে লাগবো। হয়, ডাবল তিন ডাবল গফ দিম, বুঝছো নি? হয়, গফিয়ার লগে গফি অইতে লাগবো। চলো, এছা লাইন নাই। ও লম্বা দিন, বাজারেদি যাই, ওখানে কিছু সময় কাটিব, নমাজ পড়ার বাদে। আদনান ভাই নি? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তোমার লগে আগে গফ এখান। হ্যাঁ। হুনছলায় নি অনো কিতা ঘটনা ঘটছে আইজ? না বা, হুনছি না। মরি গেছি জানে। ও ভাই, আইয়ার আমি আটিয়া। ও অনো রাস্তার অনো দেখছো নি, জেসিবি কাম করে। ও সকালে আমি ওবা যাইয়ার, দেখছি অনো কাম করে। কইয়ার ওগুরে ভাই, লামা ভাই, লামিস না, পড়ি যাইবে, পড়ি যাইবে। মুটে মাত মানে না। আর মাটি কাটি কাটি গিয়াও, হউ যে সড়কর খাই যেখান, অনো। এখন তো এগু উঠতে পারে না। ইটা তো হুকনা জাগা নায় তো। হুকনা জাগা পড়ি গেছে গইড় মারি। হয়তো তার পাও স্লিপ করছে, পায়া থাকে না নি। উঠতে পারের না, পড়ছে বিপদি, এখন তো কুনু লাইনে উঠাইবা না, আর ইবায় কাম আটকাইল। ও মেঘ পড়ি গেলে গাড়ি ঘোড়া যাইব কিলা? দুখ লাগি গেল, আমি তো দয়ালু মানুষ জানরায়। ধরছি ওলা, মারছি তুলা। সড়কর কান্দাত থইয়া কইলাম, ও দায়রা জিও করে, এখন আতো বিষ করে যাই। জেসিবি তুলা মারছো নি? ও থইয়াও সড়কর কান্দাত দেখতে তুলা। যাও, যাও, যাও। পাগলর পাগল খানর। সকালে দেখলাম জেসিবি অনো কাম করে। ফুকনা জাগা, বেটায় কয় পড়ি গেল। তুলা মারি বেটায়, ওলা তুলা মারি বুলি ওখানে থইয়রলো। ওটা কওছে কুনু স্বপ্নর গফ নি? বাস্তব ওলা কুনু জিনিস অইতো পারে নি? খাইয়া কাম নাই, বাহারর আছে, আটে আর খালি গফ, আটে আর খালি গফ। সালামু আলাইকুম আব্দুল্লাহ। ও, কিতা করতায়? না, ও তো আইয়ার বাড়িত গিয়া। কানো যাইতায়? যাইতাম বাজারো। বাহার ভাইয়ে যেটা গফ আরম্ভ করছে। ইয়াল্লা, তোরে ভাই দিছিল নি? বেটায় কয়, হউ যে সকালে নু তো যাইলাম, জেসিবি রাস্তার কাম করে। অয়, অয়। ও আমি বলে পড়ি গেছিল। বেটায় আমারে কয়, ওখান বেটারে হিগুরে কয়, বলে, "ও বাবা, পড়ি যাইব, পড়ি যাইব, ই সাইডে দি লামাইস না।" ওখান পড়ি গেছে। বেটায় কয়, তুলা মারি ধরিয়া বলে, ওখান সড়কো উঠাই থুই করছে। কে তোরে পাইছিল নি? আল্লাহ, দুইটা আজব ঘটনা নি, আজব ঘটনা, বেটা মাতে না। তোরে কানো পাইছিল? ও তোমার না। ইয়াল্লা, তোরে দি দিছে কতখান? ই গফিয়া, ইগিয়ে ওলা খালি আউরি গফ মারে। ইগিয়ে আমরার গাঁও ছানিলার। এখন আমরার ওলা আগে না নি, কুনুবায় যাইবার সময় ওলা উবর উবর দৌড়ি রাখিতো। আধা ঘন্টা, 1 ঘন্টা। এখন আমরা বুদ্ধি কিতা করি জানো নি? কইছি, "তানে যেন পাইমু।" আমরা সারা ফয়সালা করছি। কইছি, "তানে যেন পাইমু। হে দিব, হে দিব, অত বড় গফ। আমরা অত বড় এখান দিমু। দিয়া যে তানে নোয়ানি লাগবো।" এখন এক কাম করো, যদি আর পায়, হে তোমারে কইছিলাম জেসিবি। ও, এক বুদ্ধি করছো, বড় বালা। হে তোমারে কইছিলাম জেসিবি, তুমি কইতে আসলে দূর ও জেসিবি, আমি ট্রেনর ডাব্বায় গুতলা মারি দিলাইছি। মতলব তাতে বাড়িয়ে গফ দেওয়া লাগবো বাঁচতে অইলে। ওলা করিও, বুঝছো নি? ও ওলা মানে high level গফ দিলে, তার গফ বাদ দিলে। আচ্ছা, কুনবায় গেছে এখন? ওবায় গেছে। পাইমু নি গেলে? যা বুঝো, বুঝো যাইও। যাই, যাই, যাই। না, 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 বুঝাই দাও কি? তারে গফ দিতাম, যাই। ও, আচ্ছা, আচ্ছা। কিতা রে, কান্ত কি? বাবা, গেছলাম। ও, বাহার গেছলি, বাহার? দেখছি না তো। ও, হুজার। ও, বাহার ভাই। ফোন দিছে, ফোন দিছে, ফোন দিছে, ওই, ওই, ওই। ওই, জলদি, জলদি আও, জলদি আও, ওই, আইবো, আইবো। ও ভাই, আবার জলদি আও। আইজ যে ঘটনা ঘটাইছি জানো না? ওয়াও। কিতা? ও ভাই, আমি আটি আটি আইয়ার। রাস্তার কান্দাত দেখলায় নি জেসিবি কাম করে। ওই, ওই। ওখান খাইত পড়ি গেছিল, যেমনে মারছি ওলা তুলা মারিয়া রৌদর উপরে দূর, তোমার ইটা থবি যাইয়া। কিতা রে, কস না, ওই যে গুয়াহাটি ট্রেন যায় যে, লসা গুয়াহাটি ট্রেন যায় যে। আই, ওগুর ইঞ্জিন ওগু সামনে চাকা স্লিপ মারি দিছিল। তার আমার দরিয়া দৌড়ি তুলা মারি দিল। তুলা মারি গেল তুলি। এখন কিতা কথা, তারা জেসিবি তুকাইতরা। বা কেন কেন আনতা। হয়। তারা কইলে এক কাম করি, ইটা বাদ দে, ধর। হে ধরছে আগে আমি করে দিই, তুলা মারি দিলে হিরে দিয়ে আইছি। আই গিয়া, হ্যাঁ? চলো, চলো। আমি গফ দিয়া দিয়া সারা গাঁওত খেইর খেলাই খেলাইয়া টাইম পাস করিয়ার। আর আইজ দেখা যায় আমার থাকিতে আরো বড় বড় গফ দেওয়া আরম্ভ করি দিলা। উদ্দেশ্য কিতা ইতার? দাবাইলে ইতা আমারে বুঝ পাইছি আমি। বাজারো যাই গিয়া আগুয়ান জিলাপি লইয়া আইমু, রইদ বারা উঠছে। যে গরম ফালাইছে মানে। বুঝছেন নি বা? জি। আও, হুনি যাও। কিতা অইছে? আমার দাদায় রামধনুত সাতটা রং দিয়া গেছলা। হ্যাঁ। ও হলুদ ওগু, দেখো মিটি যার, মিটি যার। কইয়ার ওগু কালার দেওয়ার যাইতাম। আচ্ছা, হুনো, হ্যাঁ। তুমি ওখান গিয়া রং দিতায়। হ্যাঁ। ও যেন যেখান যেন দেখরায়, হ্যাঁ। ইখান আমরার দাদা থাকতে সময়, ইখান আমরা গরু গরু আছলো, ইখান দি আমরা শিকার করতাম, মানষরে যুদ্ধর সময় ওখান দি নিয়া ওলা তীর ধনুক মারতাম। এখন আমরার দাদা মরি গেছইন, এখন ফিরিয়া জাগাত গেছে। তে চলো, এখন যাই গিয়া। বুঝছো নি? চলো, চলো। বুঝছো? গাঁওত ইতা লাগাইলা কিতা? আমি যেগুরে গিয়া গফ দেই, গিয়া আমার থাকি আরো বাড়িয়া এখান মাত। কবে রোজা গেল 5টা, আবো 25টা আমি কাটাইতাম কিলা? আরো কুনু ধরা লাগবো গিয়া। ওই দেখ, বাঘ লুকাই যা, ওই, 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 ওই। ও বাঘ। ও, হুনি যা, হুনি যা, হুনি যা। হুনি যা, হুনি যা। দূর লুকাইছে, ভাই, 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 ভাই। আও রে। ও ভাই, আও রে, ভাই, আও। দূর, তুমি কানো? আইসক্রিম না। এরে, হুনি যাও, ভাই, আও। গাছ ওগোত সাপে গু আছলো, ওগুরে উদিয়া। আচ্ছা, ও ভাই, আও, মন তারো, আও। আইজ মাতি লাভ নাই। বুঝছো নি? ও ভাই, আটি আইয়ার। আর ও যেন জোর তত্ত্ব। ওই, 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 ওই। তার ভাই ফুলকি ভাই আটি, অত বড় এক গোয়ালে হাল মারি উঠছে। পারো। ওই, বাদে ওগু তোমার নিয়া বাইত নিয়া তুই ইয়া কইছি, রান্ধো ইস্তা খাইতাম। আর বাদে আঞ্জা কই কইছি ধর। ওলা আঞ্জা কই ধরছি, পিটপিট হইয়া। আচ্ছা, তে আমি এখন যাই আর কি। না, ও বা, হুনি যাও, হুনি যাও। আবো মাত রইছে। ও, অনো গরু ওগু খাটাই দিতাম। গরু, ইয়ার গরুর কথা কইতে মনো আইছে আমার। কাল গরু জবো করছিলা, আমি অর্ধেক নিছি কিনি, আমরা ফতা হইছে না। ও। বুঝছেন? চলো, আও, আও। না, আও, হুনি যাও, হুনি যাও, এরে, হুনি যা। হুনি যা, এরে, হুনি যা। উবা না, হুনি যা, এরে। এরে, হুনি যা। আয়, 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 দেখছত নি? খালি গফ ভাগিছে। ওলা বাগাইন লাগবো, হ্যাঁ। আর গফ দিত না। ওই, ওই। বাজার থেকে আই। উঠো, উঠো, বার, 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 বার। ও, বার ভাই। হুনি যাও। না, তোরা সময় কম আছে। আচ্ছা ভাই, ও ভাই, আও রবো, কিয় খালি সময়? গফ এখান হুনি যাও। ফুয়ার বিয়াত যাইতাম, হেলিকপ্টার ফাটাইছে। গফ এখান হুনি যাও। না, না। গফ এখান বিয়াত যাইতাম আমি এখন। হেদিন কিতা করছি জানো নি? হ্যাঁ। চাচা বাতু যায়, আই ওগু কুল্লি কটা কষলাম। ফুরকির পানি কমি গেছে, কয় কুল্লি কষলাম বাতু যা? মনে হয় চাইর পাঁচ কুল্লি অইবো। আচ্ছা, অইবো। আমার হেলিকপ্টারে বার, স্যার। হুনি যাও। হুনি যাও রে। বাদে। গাঁও তার গফ দিয়া টিকা যাইতো নায়। যাইতাম গিয়া এখন আসিমগঞ্জে দি, হবায় গিয়া বইয়া বিকাল সময় কাটাইমু। পুরা রোজা মাস আসিমগঞ্জে আর নিলাম বাজারে কাটাইলিমু। হউ চাও বাঘার ভাই যাইতরা, আর গফ দিতা না। বাঘার ভাই আর গফ দিতা না, যাইতরা, হউ চাও যাইতরা বাঘার ভাই। কিতা অইছে? আর গফ দিতা না। এমন গফ দিছলাম বাঘার ভাই আজকু। ফুরকির পানি, ওই যে পাঁচ কুল্লি করছি, মানে ফুরকির পানি উঠাই। তা না, দয় বিকি শেষ, আমরা যে বাগিছে। তুই না খাইস না নি? ও, যাইতরা বন্ধে দি, বন্ধে দি, বন্ধে দি, ও, ভালা অইছে, হুনো। ঠিক আছে। আর গফ দিতা না তাই। আপনি কইছি না নি? গফিয়ার যদি গফ, গল লাগাইতে, নিজে গফিয়া হওয়া লাগে। আজ গল লইছইন তো। এমন গফ দিছি সে। আরে শান্তি নাই। আমি তোরে কই যাও না, তুমি তারা দেখছোইন। কুনাকুনি গিয়া বনে সনে দি গিয়া পারি না করিলে গিয়া। এখান তাতা শুনতাম। ও এখন খাই দিও না দিও, বুঝছো নি? হ্যাঁ। হে যেখান দিও, বড় খান দিও। আর রোজা মাসের দিন আর আউরি গফ দিলে আর কোন মাইর লাগি দিব? ও, কোন মাইর লাগি দিব? রোজা মাসের দিন আউরি গফ দিলে মাসের মাথা গরম অই যায়। আই গিয়া, হ্যাঁ? যাও, আল্লাহ। ঠিক আছে, যাও, ওরা আল্লাহ। দিও আর খাই দিও। আর গফ আর অইতো না, আর গফ অইতো না, তার গফ তার গফ তো শেষ।